เมื่อเราเป็นผู้โชคดี มีโอกาสดีแล้วก็ให้ดีต่อๆ ไป ในขณะที่เรานั่งอยู่ตรงนี้ ขอให้เราโชคดีตลอดไป เรื่อยไป ที่ได้อาตมาที่ได้ยกสุภาษิตขึ้นไว้ ณ เบื้องต้นว่า กาเล ทะทันติ สะปัญญา วะทัญญู วีตะมัจฉรา กาเลนะ ทินนัง อริเยสุ อุชุภูเตสุ ตาทิสุ วิปสันนมนา ตัสสะ วิปุลา โหติ ทักขิณา ว่าโดยย่อ ว่าโดยใจความว่า ทายกทั้งหลายเหล่าใด เป็นผู้มีปัญญา สะปัญญา เป็นผู้มีปัญญา วะทัญญู รู้จักคำพูด วีตะมัจฉรา ปราศจากความตระหนี่ มีจิตเลื่อมใส วิปสันเนนะ วิปสันนจิตตา เป็นผู้มีจิตเลื่อมใส ในพระอริยเจ้า อริเยสุ อุชุภูเตสุ ตาทิสุ ในพระอริยเจ้าทั้งหลาย ผู้ซื่อตรง ผู้คงที่ เป็นผู้ซื่อตรง ผู้คงที่ มาให้ทาน ทำให้เป็นของที่ตนพึงถวาย โดยกาลนิยมในกาลสมัย ทักษิณาของเขาเป็นคุณสมบัติมีผลไพบูลย์ มีผลไพบูลย์นะโยม ไพบูลย์แปลว่าหยัง แปลว่าเต็ม เต็มแนวใดโยม ขณะที่เราตั้งจิตตั้งใจว่า วันนี้แหละ พรุ่งนี้แหละ เราจะทำบุญกฐินอย่างนี้ มื้อนี้แหละ สิได้เตรียมโตเตรียมตน ตั้งต้นองค์กฐินจังซี้ บุญกุศลของเราก็ไหลหลั่งออกมาเหมือนน้ำที่ไหลหลั่งออกมาจากจิตจากใจของเรา บุญของเราก็ไพบูลย์ ไพบูลย์ ขณะที่เราเตรียมสิ่งโน้นสิ่งนี้ กล้วยได้แล้วบ่ อ้อยได้แล้วบ่ จังซี้ ธงทิวได้แล้วบ่ หมากม่วง หมากมี่ มีแล้วบ่ องค์กฐิน ผ้าไตร แม่นไผเป็นเจ้าภาพ จังซี้ ขอร่วมในนำได้บ่ บุญมันก็สิหลั่งไหลออกมาไพบูลย์ ไพบูลย์ ไพบูลย์ แปลว่าบริบูรณ์ เต็มเปี่ยม เต็มเปี่ยมออกมาจากจิตจากใจของเรา ไพบูลย์ ไพบูลย์อยู่เด้ จิตใจของเราน่ะเต็มอยู่ โอ้ สาธุ อายุยืนมาฮอดมื้อนี้ ก็ถือว่าเป็นบุญเป็นกุศล สาธุ ขอให้ได้ทันได้ถวายผ้ากฐินเด้อ บางคนก็บ่ยืนปานนี้ได้โยม ถือว่าเป็นลาภ จิตโฉ มนุสสะปฏิลาโภ การได้เกิดเป็นมนุษย์เป็นของสุดยากลำบาก จิตฉัง มัจจานะ ชีวิตัง การรักษาชีวิตจนมาถึงวันนี้ ถึงขณะนี้ ชั่วโมงนี้ นาทีนี้ ก็ถือว่าเป็นของยาก ของลำบาก หัวหกก้นคิด ขวนขวายในการเลี้ยงชีวิต รักษาชีวิต ป่วยเป็นก็อดเอา จนมาถึงวันนี้ เป็นของยากคุณโยม จิตฉัง มัจจานะ ชีวิตัง จิตโฉ พุทธานะมุปปาโท การเสด็จอุบัติขึ้นขององค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เป็นของยากแสนยาก จิตโฉ จิตฉัง ธัมมัสสวนัง การได้ฟังพระสัทธรรมก็ถือว่าเป็นของยาก ยากอย่างไรญาติโยม เอายากเด้เนาะ โอ้ย เฮ็ดไหนสิได้ไปนำเพิ่น งัวก็บ่มีไผเบิ่ง หมูก็บ่มีไผเกือจังซี้ เฮือนบ่มีไผเฝ้า หลานบ่มีไผอยู่นำ โอ้ย เฮ็ดไหนสิได้ไปเนาะ จังซี้ ยากเด้ ตัดสินใจสละมา ยากปานใดก็อดเอา หมู่ก็ยังไปได้จังซี้ คือว่าเป็นของยาก กว่าจะตัดสินใจลงจากบ้านจากเรือนมาถึงวัดถึงวา ตั้งดอกไม้ธูปเทียนประนมมือ ก็กว่าจะมาถึงวัดถึงวาก็เป็นของยากแสนยาก บางทีก็มีรถมา บักหำไปส่งกูแหน่ ไปส่งยายแหน่ ยายสิไปฟังเทศน์ บ่ว่าง หลานก็ว่า ก็เลยหมดโอกาส บางคนอยากมาอยู่ ปวดขา อยากมาอยู่ เจ็บท้อง อยากมาอยู่ ตาบ่เห็นหุง ไปก็จักสิเฮ็ดแนวใด หูก็บ่ได้ยิน จั่งซี้นะ กิจฉัง ธัมมัสสวนัง การฟังพระสัทธรรมก็เป็นของยาก ญาติโยม ยากอีกแนวหนึ่ง หาพระผู้ที่มาบวช มาบวช มารักษาศาสนา มาศึกษาธรรมวินัยขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็เป็นของยากแสนยาก บวชได้อาทิตย์หนึ่งก็ยาก บวชได้เดือนหนึ่งก็ยาก บวชได้พรรษาแฮงยากบัดนี้ บวชจนได้เป็นเจ้าอาวาสคือพระครูบวรเพิ่น แฮงยากบัดนี้ บ่แม่นสิมีหลายเด้โยมเอ้ย หมดบ้านหมดเมืองก็มีผู้เดียว ไทบ้านกุดตะไก้คือหลายแท้ ปัจจุบันก็มีส่ำเห็นนั่นแหละโยมเอ้ย บ่แม่นหลายกะด้อเด้ มีส่ำเห็นเด้ อย่าไปคิดว่า ป๊าดเถาะ มีแต่ยาคูกุดตะไก้คือสิหลายเนาะ ทางพุ้นก็ส่ำเห็นนี่แหละโยมเอ้ย มีส่ำนี้ก็ปันพี่ปันน้องมาทางบ้านวัดบ้านหวานเฮา ปันมาทางพี้ ทางพุ้นก็ขาดคือกัน บ่แม่นสิหลายเด้โยมเอ้ย ปันมาทางพี้ ทางพุ้นก็เกิน มาย้อนพระครูนิคม อาศัยบุญบารมีของเพิ่น เป็นลูกหลานเพิ่นก็จั่งหลายเด้ คันบ่มีพระครูนิคมก็ย้านบ่มีโยม ย้านหมดอยู่ อาศัยบุญบารมีเพิ่นได้ ระลึกนึกถึงบุญคุณเพิ่นไว้ อาศัยพระครูนิคมเป็นใบบุญ คันบ่มีเพิ่นย้านบ่มีอยู่ อาตมาก็ยังบ่ได้มานั่งอยู่ตรงนี้โยม กว่าสิพอใจในการบวช ศึกษาเล่าเรียน อดทน อยู่มาจนถึงมื้อนี้ จนมีโอกาสได้มานั่งอยู่ตรงนี้โยม ก็ยากแสนยาก บ่แม่นสิง่ายปานใดเด้โยมเอ้ย ฉะนั้นแล้วถือว่าเราได้สิ่งที่ยากเด้อโยมเด้อ สิ่งที่หาได้ยากเราก็ได้แล้วตอนนี้ ฉะนั้นแล้วก็เป็นผู้ภูมิใจ ดีใจในบุญในกุศลของเฮา ปลื้มอกปลื้มใจ สาธุ สาธุ ให้เป็นบุญเป็นกุศลเด้อ นี่สิ ทายกทั้งหลายเหล่าใด วกมา วกมา สุภาษิตมันสิบ่พอ เวลาสิบ่พอ วกมาสุภาษิตบอกว่า ทายกทั้งหลายเหล่าใด เป็นผู้มีปัญญา สปัญญา เป็นแนวใดผู้มีปัญญาโยม คือพระพุทธเจ้าว่า คนที่ฉลาด เป็นนักปราชญ์บัณฑิต ได้โยม บ่ได้เรียนหนังสือก็ตาม คือคุณยายนี่ ฮู้จักอันนั้นบุญเด้อ อันนี้บาปเด้อ เพิ่นเอิ้นว่าบัณฑิตโยม เด้อ บัณฑิต บัณฑิตแปลว่าผู้ฮู้ ฮู้แนวใด ฮู้ว่าชาตินี้เฮาสิเอาหยังจั่งซี้ ตายไปแล้วเฮาสิเอาหยังจั่งซี้นะ เพิ่นเอิ้นว่าบัณฑิต พระพุทธเจ้าว่า บัณฑิตแปลว่าผู้รู้ หรือว่าผู้ดำเนินไปในทาง ผู้ดำเนินไปถูกทางเอิ้นว่าบัณฑิต เป็นผู้ฉลาดผู้ฮู้ สปัญญาได้ มีปัญญาได้โยม คนบ่มีปัญญา หรือว่าบ่ฉลาด เพิ่นก็เอิ้นว่าพาล พาลแปลว่าอ่อน อ่อนทางปัญญาทางความฮู้ เฮาบ่ได้เรียนหนังสือก็ตาม คือคุณยายนี่ไม่ได้เรียนหนังสือ หรือเรียนจบประถม ก ไก่ ก กา บางทีก็อ่านไม่ออก เขียนไม่ได้อย่างนี้ แต่ก็ยังรู้จักบาปบุญคุณโทษ อันนี้เด้อเป็นโทษ อันนี้เด้อเป็นบาป หลีก อันนี้เป็นคุณ อันนี้เป็นบุญ เป็นกุศล กระทำเอา เพิ่นเอิ้นว่าฉลาด เอิ้นว่าบัณฑิต บัณฑิต ฉลาด นักปราชญ์ ผู้ฮู้ ผู้มีปัญญา สัพพัญญู บาดนี้ เป็นอะไรสัพพัญญู วทัญญู ขออภัย วทัญญู เป็นอะไรผู้วทัญญู วทัญญูคือช่วงนี้นะ ตั้งแต่แรม 1 ค่ำไปจนถึงกลางเดือน 12 แรม 1 ค่ำเฮ็ดหยัง ฮู้จัก ฮู้จักว่าแนวใด โอ้ ออกพรรษาแล้วเด้ หม่อมครูบา เพิ่นมาอยู่นำเฮาหมดพรรษา 3 เดือน เพิ่นอดทน พากเพียร โยโส ภควา อะระหัง สัมมา ตื่นเช้ามาก็ไปบิณฑบาต โปรดญาติโปรดโยม เพิ่นอยู่นำเฮาอดเพียรสู้ อดอยู่อดทน บางองค์ก็อยากหนี แต่ก็อดทนเอา เพื่อเป็นบุญเป็นกุศลจั่งซี้ วทัญญู ฮู้จักว่าออกพรรษามาแล้ว ครูบาอาจารย์เพิ่นสิเปลี่ยนผ้าโยม ออกพรรษามาแล้ว พระพุทธองค์ทรงอนุญาตให้ภิกษุเปลี่ยนผ้า องค์ใด ครูบาอาจารย์รูปใดที่มีผ้าเก่า ผ้ามันเก่าแล้ว สมควรเปลี่ยนจั่งซี้ เพิ่นก็สิขวนขวายหาผ้ามา ผู้หนึ่งได้วาหนึ่ง ผู้หนึ่งได้ศอกหนึ่ง มอบให้แก่สงฆ์ มอบให้แก่สงฆ์ แล้วก็กานกฐิน กานกฐิน กานกฐินนี่คือจะต้องเฮ็ดให้เสร็จให้แล้วภายในมื้อเดียว ทั้งวัด กะ ตัด ด้น เนา เย็บ ย้อม พินทุเหล่านี้ ต้องอาศัยผู้ชำนาญในการกะผ้า ส่ำนี้เป็นหยัง เป็นสบง ส่ำนี้เป็นผ้าคลุม เป็นผ้าอุตราสงค์ หรือว่าส่ำนี้เป็นผ้าสังฆาจั่งซี้ เป็นผู้ชำนาญจั่งเฮ็ดได้เด้ ผ้าไตร ผ้าจีวรภิกษุนะ ต้องเป็นผู้ชำนาญหลายเติบจั่งเฮ็ดได้ แต่ว่าคุมื้อนี้เพิ่นก็อาศัยช่างผู้เขาเฮ็ดไว้แล้ว เฮาก็ไป มีปัจจัย เฮาก็ไปซื้อเอา มาเฮ็ดบุญกฐิน ก็ถือว่าเป็นผู้ฉลาดอยู่ ฉลาดว่า วทัญญู รู้จักคำพูด คือญาคูเพิ่นก็บ่ได้เว้าดอกว่า โยมเอ้ย คันอาตมาภาพผ้าเก่าแล้วเด้อ อยากเปลี่ยนผ้าแล้วเด้อ เพิ่นก็บ่ได้ว่า โยมเอ้ย เอาเท่านั้นเด้อ ผืนเท่านั้น ผืนเท่านี้เด้อ ยาวเท่านั้นเด้อ กว้างเท่านี้ ยาวเท่านั้น เพิ่นก็บ่ได้ว่า เฮาก็ฮู้เอง ฉลาดเอง วทัญญู ฮู้ความ ว่าออกพรรษามาแล้ว ตั้งแต่แรม 1 ค่ำไปจนถึงกลางเดือน 12 เป็นเวลาเพิ่นเปลี่ยนผ้าเปลี่ยนแพร เฮาก็พากันน้อมนำมาถวาย บางคนก็ถวายตั้งแต่ในพรรษา เพิ่นเป็นผ้าจำนำพรรษา ข้าน้อยสิบ่ได้อยู่เด้อ ถวายผ้ากฐินให้ข้าน้อยเด้อ บางคนก็ได้ สิไปไส ว่า สิไปนำเพิ่นละบ่ บ่ ข้าน้อยสิไปทำงาน แล้วว่า ข้าน้อยสิไปทำงาน สิบ่ได้อยู่ ฝากถวายให้เด้อ บางคนก็ว่าแนวนี้ พระพุทธเจ้าเพิ่นก็อนุญาตให้อยู่ ก่อนจะออกพรรษา บ่เกิน 10 มื้อ บ่เกิน 10 มื้อจั่งซี้ ถวาย เพิ่นเอิ้นว่าอัจเจก อัจเจกแปลว่าฟ้าวถวาย อัจเจก แปลว่าฟ้าวถวาย ยังบ่ทันออกพรรษาถวายแล้ว ฝากถวายให้ผู้ข้าแหน่เด้อ ให้เป็นผ้ากฐินเด้อ จั่งซี้ เพิ่นเอิ้นว่าผ้าอัจเจก อัจเจกจีวร แปลว่าฟ้าว ผ้าฟ้าวถวาย ยังบ่ฮอดกาล คือออกพรรษาไปแล้วแรม 1 ค่ำไป เพิ่นจั่งให้เป็นกานผ้า กานกฐิน มื้อนี้เป็นกานกฐินเด้ เป็นกานกฐินตั้งแต่เริ่มมาตั้งแต่แรม 1 ค่ำมาพุ้นแหละ มาจนฮอดมื้อนี้ เป็นกาลเป็นเวลา กาเล ทรันติ วีตมัจฉรา วีตมัจฉรา ปราศจากความตระหนี่โยม ปราศจากความตระหนี่ คนขี้ถี่ให้บ่ได้เด้โยมเอ้ย กั้นใจให้ จั่งให้ได้เด้ แสดงว่าเป็นคนอาจหาญโยม เป็นคนกล้าหาญ เด็ดเดี่ยว โอ้ เด็ดเดี่ยวดีโยม เด็ดเดี่ยวแนวใด โอ้ หามาเพื่อสิได้แต่ละบาท เงินเดือนผู้เฒ่าบ่ยังเลยเนาะกู เอามาทาน สาธุ เงินเดือนผู้เฒ่า เกิดเป็นคนไทยได้เงินเดือนผู้เฒ่า โอ้ ดีหลาย เอามาทานนำเพิ่น เป็นเจ้าภาพผ้ากฐินให้ข้าน้อยนี่เด้อ ข้าน้อยบ่หลาย ขอห้อยขอแขวนนำแหน่เด้อ จั่งซี้ ใจกล้าโยม คนบ่กล้าบ่ให้เด้ ต้องคนกล้าอีหลี กว่าสิได้มาแต่ละบาทเนาะโยมเนาะ เครื่องหลาน เครื่องแล้ว เครื่องอีก มาไปโมกฐินนำเพิ่น เป็นเจ้าภาพกฐินนำเพิ่น น่ะ เห็นบ่ กล้าหาญโยม อาจหาญ ปราศจากความตระหนี่ เห็นบ่ ธงมัจฉาน ข้าน้อยยอมแล้ว มื้อนี้ขอเฮ็ดบุญกฐินเด้อ ปราศจากความตระหนี่ บ่มีโลภะโทสะ คือสิเก็บนะ ลักษณะคือสิเก็บ ยกธงขาว มื้อนี้ความโทโสโมโหก็ลดลง วางไว้ เพื่อจะเป็นเจ้าภาพกฐิน โยมเอ้ย คงแค่ความโลภความเลี้ยวก็วางไว้ซะก่อน ยกธงขาวว่ายอมก่อนเด้อ มื้อนี้ขอเฮ็ดบุญนำเพิ่น ธรรมดาไทบ้านไทเมืองเฮาก็อยู่กับการทำมาหากินขวนขวายในการเลี้ยงชีวิต มีแต่แนวอยากได้ มีแต่แนวอยากมี มื้อนี้สละซะก่อน สละความละโมบโลภเลี้ยว เอามาให้ทานนำเพิ่น บาทหนึ่งสลึงหนึ่งก็บ่ให้ติ วิสมัชชรา กาเล ทะทันติ ให้ในกาลในสมัย ในกาลในสมัย ทักษิณาของโยมผู้นั้นมีผลไพบูลย์ คือที่เว้าข้างต้นว่ามีผลไพบูลย์ เต็มเปี่ยม เยตัตถะอนุโมทันติ ไวยาวัจจังกโรนติวา ชนทั้งหลายเหล่าใด ได้ทำการอนุโมทนาก็ดี ทำการขวนขวายในการให้ทานในคราวครั้งนี้ก็ดี อนุโมทนาแนวใดโยม คือเฮามีบาทหนึ่งสลึงหนึ่งก็โมนำแน่ บ้านเฮาเอิ้นว่าไปโมกฐินนำเพิ่นเด้อ บ้านดอนม่วง โมกฐินนำเพิ่นเด้อ บางคนก็มีกล้วย มาโมนำเพิ่น บางคนก็มีอ้อย มาโมนำเพิ่น บางคนก็มีดอกไม้มาประดับประดาโมนำกฐินนำแน่เด้อ มีเข็มดวงหนึ่งมาโมนำแน่เด้อ จั่งซี้ บ่ได้ติว่าน้อยว่าหลาย ผู้ใดมาโมนำอนุโมทันติ ก็ถือว่าผู้นั้นก็มีอานิสงส์ มีผลนำกัน ไวยาวัจจัง เป็นจั่งใดโยม ไวยาวัจจัง พี่น้องเอ้ย ผู้ใหญ่มวลว่า ไปพากันไปตั้งเต็นท์เด้อ ไปเบิ่งเด้อ หม่องใดมันบ่เรียบร้อย ไปเบิ่งซอยกันเด้อพี่น้อง หม่องนั่นหม่องนี่ ผู้ใดมาจัดถวายยอพาเข้า เพิ่นเอิ้นไวยาวัจจะ มาจัดสถานที่ มาเตรียมสถานที่ ยกยอเต็นท์ ตั้งปูอาสนะ ตั้งเตียง เพิ่นเอิ้นว่าไวยาวัจจะ ไวยาวัจจะแปลว่าขวนขวาย บ่อยู่ซื่อๆ บ่นิ่งดูดาย บ่นิ่งดูดาย ปั้นงัวปั้นควายให้ลูกเพิ่นเล่น บางคนก็เฒ่าแล้ว โอ้ย ยกเตียงบ่ไหวเด้อหล่าเอ้ย มานั่งให้กำลังใจก็เป็นบุญคือกันโยมเอ้ย อันบ่เข้าใจหยังก็มาถาม ยายเฮ็ดแนวใดตั้งแต่กี้ ตั้งจั่งซั้น ตั้งจั่งซี้ เพิ่นน่ะว่าดอก ยกเลิกเลยเนาะ สิ่งเหล่านี้เรียกว่าไวยาวัจจะ แปลว่าขวนขวายในการทำบุญกฐินครั้งนี้ 15 มื้อ มื้ออื่นบ่มีมื้อก็ได้เนาะ เตปิปุญญัสสะภาคิโน เพิ่นว่า ชนทั้งหลายเหล่านั้นก็เป็นผู้มีส่วนแห่งบุญนั้นด้วย บุญกฐินคราวนี้มีส่วนนำกันหมดสู่ผู้สู่คน บ่แม่นว่า โอ้ย บ่ได้นำเลยเนาะ บ่มีเงินมาโมนำเพิ่น ก็มายกเตียง ยอเตียง ยอตั้ง นะเตนะทักขิณาโอนา นะเตนะทักขิณาโอนา เป็นแนวใด บุญกุศลที่ผู้ที่เป็นเจ้าภาพผ้ากฐินนั่น ข้าน้อยเป็นเจ้าภาพบาตรเด้อ ข้าน้อยเป็นเจ้าภาพผ้าไตรเด้อ ข้าน้อยเป็นเจ้าภาพย่ามเด้อ บุญกุศลของท่านเหล่านั้นบ่ได้ลดน้อยถอยลงโยม บ่แม่นว่าหมู่มาญาติบุญเฮาแล้วเนาะ บ่แม่นเด้ แฮงได้หลายตื้มขึ้นอีก เหมือนกับคนหนึ่งไต้เทียนจุดเทียน คนหนึ่งก็มาขอจุดนำ มันสิสว่างเฮืองเฮือเต็มเดิ่นบัดนี้โยม ผู้นั้นก็มาขอต่อนำ ผู้นี้ก็มาขอไต้นำ แฮงสิเฮือง แฮงสิเฮือ แฮงสิเหลื่อม แฮงสิเหลือง แฮงสิงาม เต็มวัดเต็มวา บุญกุศลบ่ได้ลดน้อยถอยลง ตัสมาทะเท อปฏิวานะจิตโต ยัตถะทินนังมหัพพลัง ฉะนั้นควรที่ทายกไม่มีจิตท้อถอย ให้ในที่ใดมีผลมาก ให้ในเขตใดมีผลมาก ควรให้ในเขตนั้น ในที่นั้น เฮ็ดบุญหยังเนาะ มันจั่งสิได้หลาย จั่งสิได้อานิสงส์หลาย เอา มีอยู่บ่ แนวได้น้อยได้หลาย มีอยู่เด้โยม พระพุทธเจ้าเพิ่นเว้าไว้ว่า ทานให้สัตว์ สาวาสิ่ง ก็ได้บุญส่ำหนึ่ง เพิ่นเว้าว่าประมาณเท่าใด ประมาณ 50 บ่ เออ 50 เนาะ เออ ประมาณ 50 ทานให้สัตตาวาสิง 760,000 เออ คือประมาณ 10 นี่แหละ 10 กัปเพิ่นว่า ทานให้คนโหดคนร้ายเด้ ก็ได้ 50 กัปเพิ่นว่า เออ โบราณของเราแนวนั้น เป็นกัป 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 คำว่ากัป กัปคือหยัง มันก็มีหลายกัป กัปหนึ่ง กัปอายุ อย่างเช่น คนสมัยนี้กัปอายุ 100 ปีจังซี้ กัปหนึ่ง เพิ่นว่าอายุ ชั่วอายุคนกัปหนึ่ง ถ้าคนมีอายุ 1,000 ปีก็อายุกัปหนึ่ง 1,000 ปี หรือว่าอายุอสังไขยกัป อสังไขยกัปมันก็ถึงโยม ถึงปานใด กัปหนึ่ง กัปหนึ่ง ถึงคือ นานคือนานแบบใด นานแบบว่า เพิ่นเปรียบเทียบไว้ว่า กัปหนึ่งนานส่ำใด กัปอสังไขยนะ อสงไขยแปลว่าบ่ให้นับ แต่เพิ่นก็ยังนับอยู่ อสงไขยกัปหนึ่งนานปานใด ประมาณว่า มีบาตร หรือว่ามีแท่ง มีถังใบหนึ่ง กว้าง 16 กิโล เลิก 16 กิโล เอาเม็ดพันธุ์ผักกาด 100 ปี จั่งเอาเม็ดพันธุ์ผักกาดหยอดลงเทื่อหนึ่ง หยอดลง หยอดลงจนเม็ดพันธุ์ผักกาดเต็มถังอันน่ะ เต็มถังอัน 16 กิโลน่ะ เม็ดพันธุ์ผักกาดเต็มมื้อใด เพิ่นเอิ้นว่ากัปหนึ่ง จักถึงจักนานส่ำใด เพิ่นเปรียบเทียบไว้ส่ำนั้น หรือว่านางเทวดาเหาะข้ามภูเขา 100 ปี เพิ่นจั่งเอาสไบซุยภูเขา เหาะลอยไปตั้งยังแนง เอาสไบซุยไปซุยมาน่ะ 100 ปีได้ซุยเทื่อหนึ่ง จนภูเขาสูง 16 กิโลน่ะ เที่ยงฮาบเสมอขี้ดินมื้อใด อันนั้นแหละเพิ่นเอิ้นว่ากัปหนึ่ง อสังไขยกัปน่ะ แต่เพิ่นก็เว้าโดยเปรียบเทียบซื่อดอกโยมเอ้ย เพิ่นก็บ่ให้นับอสงไขย อสงไขยแปลว่าไม่ควรนับ นับไม่ไหว อสงไขยแปลว่านับไม่ไหว ไม่ควรนับ นับบ่ได้ บุญกุศลที่เฮาให้ทานแก่สัตตาวาสิง แก่คนบ่มีศีล คันให้คนมีศีลเด้ เพิ่นก็ว่าได้ 100 เออ ก็คูณไปเรื่อยๆ ให้สามเณรได้ 100 ให้พระเด้ก็คูณเข้าไปอีก 10 เท่า เพิ่นก็เว้าโดยเปรียบเทียบซื่อๆ นะ แต่จริงๆ แล้วพระพุทธองค์ตรัสว่า จะนับประมาณมิได้เด้ บุญกุศลที่เฮาให้ด้วยจิตที่มีเมตตา จิตที่ปรารถนาดี ปรารถนาดีแนวใด โอ้ ครูบาอาจารย์เพิ่นมาอยู่นำเฮาก็เถิงน้อ เฮาก็เฮ็ดบุญเฮ็ดทาน ถวายผ้าไตรเพิ่นน้อ ให้เพิ่นได้เปลี่ยนผ้าเปลี่ยนแพน้อ จิตมีเมตตาโยม บุญกุศลจะนับประมาณมิได้ ยิ่งเฮามาให้ในเวลาในกาลในสมัย ในกาลในสมัยแบบใด อยู่คือยามฮ้อนจั่งซี้ เฮาก็ถวายน้ำเย็นโยม ยามหนาวเด้ ถวายน้ำอุ่นจั่งซี้ เพิ่นเอิ้นว่าถวายถูกเวลา เกิบเพิ่นเหี่ยน เฮาก็ถวายเกิบจั่งซี้นะ ฝนตกถวายคันยู้จั่งซี้นะ เออ เดินทางไกลถวายค่าน้ำมันรถจั่งซี้นะ ถวายพาหนะ ถวายให้ถูกเวลาถูกจังหวะ มันได้บุญหลาย คือยามมื้อเช้าเพิ่นหิวข้าวหิวน้ำ เพิ่นไปบิณฑบาต เฮาก็เอาแนวใส่บาตร เออ แนวแซ่บๆ สาธุ แซ่บเฮานั่นล่ะ แซ่บๆ ส่ำใด แต่ว่าแซ่บเฮา เอาใส่บาตร ถูกเวลาโยม มันได้บุญหลาย เออ คันยามบ่หิวเด้ โอ้ย เพิ่นว่า คันมันบ่อึด มันบ่อยาก โบราณเพิ่นว่า คันมันอึด มันหิว คันบ่อึด บ่อยาก โบราณเพิ่นว่า ให้ถูกเวลาได้บุญอานิสงส์หลาย ได้อานิสงส์หลาย คือยามนี้แหละ กาเล กาเลททันติ ให้ทานบริจาคทานในกาลสมัย เออ โดยการนิยม โดยการนิยมคือสมัยนี้เป็นเวลาถวายผ้า เพิ่นเอิ้นว่ากาลสมัยโยมเอ้ย อานิสงส์จั่งหลาย ได้บุญหลาย คือยาคู ยาคูห่มอยู่นี่ก็เป็นผ้าใหม่ เปลี่ยนผ้าใหม่แล้ว เออ เปลี่ยนผ้าใหม่แล้ว ยาคู พระนี่โยม พระพุทธองค์เพิ่นบัญญัติไว้ว่า แรม 1 ค่ำไปจนถึงกลางเดือน 12 เพิ่นให้เปลี่ยนผ้า บ่แม่นว่าจะเปลี่ยนยามใดก็เปลี่ยนได้ บ่แม่นนะโยมเอ้ย เพิ่นบ่ให้เฮ็ด ให้เปลี่ยนยามนี้ ยามออกพรรษามาเพิ่นให้เปลี่ยนผ้า บ่แม่นว่าบ้า จะเปลี่ยนยามนี้บ่ได้นะครับ มันมีเวลาของมันอยู่ เพิ่นกำหนดมาแนวนั้น กำหนดว่าแรม 1 ค่ำไปจนถึงกลางเดือน 12 เป็นเวลาเปลี่ยนผ้า พระพุทธเจ้าว่าแนวนั้น ก็เอาตามเพิ่น บ่แม่นว่ามื้อนี้อยากเปลี่ยนชุดนี้ มื้อนี้อยากเปลี่ยนชุดนี้ บ่ได้เด้โยม เปลี่ยนครั้งหนึ่งก็อยู่ได้ถึงปานใด ปีหนึ่งโยมเอ้ย จั่งเพิ่นจะให้เปลี่ยนอีก บางองค์ก็ 2 ปี 3 ปีจั่งได้เปลี่ยนผ้าเทื่อหนึ่ง จนมันเก่าพู้นแหละ นอกจากว่าผ้าขาด หรือว่ามันเสียจั่งซี้นะ มันหาย ขาดจั่งซี้ เสียหาย หนูกัดจั่งซี้ หรือว่าไม้เกาะจั่งซี้ เปลี่ยนได้ เปลี่ยนได้ ถ้านอกจากนั้นเด้ อยากเปลี่ยนตามใจชอบบ่ได้ ผิดระเบียบ พุทธเจ้าเพิ่นบ่อนุญาตโยมเอ้ย มีเวลาของเพิ่นอยู่ มีเวลาของเพิ่นอยู่ ฉะนั้นแล้ว อย่าได้มีจิตถดถอย เพิ่นว่า ไห้ในที่ใดมีผลมาก ก็ควรไห้ในที่นั้น ที่ใดมีผลมาก คือจั่งครูบาอาจารย์ ผู้เพิ่นมีเมตตา มีกรุณา เพิ่นมีเมตตา มีกรุณา เฮาก็เมตตากรุณาเพิ่นตอบจั่งซี้ ผู้ที่มีศีล เพิ่นว่า มีศีลสังเกตแนวใด มีผู้สงบกาย สงบวาจา สงบใจ เฮาสิสังเกตได้อยู่ดอก สงบกาย สงบวาจา สงบใจ เพิ่นเอิ้นว่าผู้มีศีล คันผู้บ่สงบกาย บ่สงบวาจา บ่สงบใจ เพิ่นก็เอิ้นว่าบ่มีศีล คนบ่มีศีล โบราณเพิ่นว่า ไวปากเสียศีล ไวตีนตกกกไม้นะ ผู้ใดไวปากก็เสียศีล เพิ่นว่า ไวตีนนี่ตกกกไม้นะ อยู่บ่เป็นภายในนะ อยู่บ่เป็นภายใน เป็นหยังจั่งให้เฮ็ดบุญบัดนี้โยม ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง บุญเป็นที่พึ่ง เป็นเกาะ หรือว่าเขาเอิ้นหยังนะ สมัยมื้อนี้ หลักประกันนะ เอิ้นหยัง ประกันเนาะ ประกันชีวิต บุญเป็นประกันชีวิตในโลกหน้า อนาคตข้างหน้า บุญเป็นใบประกัน รับประกันว่าชาติหน้าเฮาสิบ่ลำบากโยมเอ้ย เป็นหยังจั่งว่าแนวนั้น พุทธองค์ตรัสไว้ว่า ดูก่อนภิกษุทั้งหลาย ดูก่อนอานนท์ เพิ่นมักสิเว้ากับอานนท์ ดูก่อนอานนท์ คำว่าบุญ บุญ บุญ เป็นชื่อของความสุข เธออย่ากลัวบุญเลย เพิ่นว่าแนวนี้ อย่าไปย้านบุญอานนท์ บุญมันเป็นเรื่องของความสุข เฮาก็อาจสิคิดบ่ออก บุญมันสุขแนวใด อย่างเช่นเฮาให้ทาน เป็นแนวใดอานิสงส์ของการให้ทานโยม บุญเป็นที่พึ่ง เป็นใบการันตี หรือว่าอิหยังเนาะ เมื่อกี้นี่เว้าประกันเนาะ ประกันชีวิตในโลกหน้า ชาติหน้า ชาติหน้ามีอยู่บ่ ยามอยู่บ่ ก็ลองตายเบิ่ง มันสิมีอยู่บ่ พระพุทธองค์ว่า มื้อนี้มี มื้ออื่นมี ชาติหน้าก็ต้องมี โยมเอ้ย ประมาณอนุมานปานนี้เนาะ ประมาณนี้ อนุมานประมาณนี้ เป็นหยังเพิ่นจั่งว่า ชาตินี้มี ชาติหน้ามี พระพุทธองค์เพิ่นเว้าไว้แล้ว เพิ่นเห็นมาเมิดตั้งแต่กี้ อานนท์เอ้ย เฮาก็พาเฮ็ดแนวนี้แหละ พาลูกพาหลานเฮ็ดแนวนี้แหละ อานนท์ ทำบุญทำกุศลแนวนี้แหละ เฮาจั่งได้เป็นพระโคดมคู่มื้อนี้ เพิ่นว่า เพิ่นว่าแนวนั้น อาศัยบุญ บุญนิธิโยม คือเฮาฝากธนาคารนี่นะ เฮาฝากธนาคาร บางคนว่า โอ้ย มีดีบ่บุญนี่ เฮ็ดบุญสิตายมา ได้ผลมาคือเป็นแนวนี้ คือลำบากลำบน คือลำบากลำบนแท้ บุญมีดีบ่ บางคนว่าแนวนั้นเลย ก็เป็นหยังมันจั่งเป็นแนวนั้น เพราะว่าชาติที่แล้ว หรือว่าอดีตชาติเฮาบ่ได้เฮ็ดบุญไว้ หรือว่าเฮาบ่ได้ดีใจยามหมู่เฮ็ดบุญเฮา บางทีหมู่ชวนไปวัด หรือว่าไปทำบุญ ไปทำบุญนำเพิ่น บุญกฐินบ้านดอนม่วง ไปโลด เจ้าผู้มักบุญจั่งซี้นะ ข้อยบ่มักบุญ ไปซะ ข้อยพอแล้วบุญชาตินี้วะ ข้อยบ่เอาเลยบุญ จังซี้นะ เฮาบ่ดีใจนำเพิ่น เฮาก็ดีใจนำเพิ่น เอาสาธุ บ่มีหยังเด้อ ฝากดอกไม้ไปบูชานำแหน่เด้อ สาธุ ส่ำนั้นก็เอาโยม บ่แม่นว่า ข้อยบ่มักบุญ ข้อยพอแล้วบุญโยม แนวนั้นเด้อโยม คนพอบุญน่ะ โอ้ อาตมาก็ยังบ่เห็นเลย คนพอบุญ มันบ่แม่นแนวพอโยม บุญอันดับแรกที่เห็นชัดเจนคือหยัง เวลาเฮาสละไปนี่ ปิโยโยม ปิโย เป็นที่รัก เด้ สังเกตบ่ โอ้ย เฒ่านั้นใจดี ท่านนายก ท่านอิหยัง ท่าน อบต. ใจดี ใจดี ขอหยังลาวก็ปัน ขอหยังลาวก็ให้ ขอถนนลาวก็เอาถนนมาให้ ขอสะพานลาวก็เอาสะพานมาให้ จังซี้ ท่าน สส. โอ้ย ใจดี จังซั่นเห็นบ่ ปิโย เป็นที่รัก ไปทางใดเขาก็แพง เขาก็ฮักโยมเอ้ย คนมักปัน อย่าไปใกล้เด้เฒ่านั้น อุ้ย ขี้ถี่คือหยังนี่วะ บ่มีไผไปใกล้ ขี้ถี่ คือหม่อมปันนี่ ญาติพี่น้องลาวหลาย ลาวมักปัน ปันผู้นั้นแหน่ ปันผู้นี้แหน่ มักปันมักให้ พี่น้องหลาย คนฮักคนแพง ปิโย เป็นที่รัก โยมเอ้ย ปิโย กิตติสัทโธ โอ้ย ชื่อเสียงขจรไกล ไปทางใดไผก็ฮู้จัก โอ้ย คุณพ่อมาแล้วบ่ ย่าแม่มาแล้วบ่ โอ้ย สาธุ ให้เจริญเจริญเด้อ คนใจบุญใจทาน ใจบุญสุนทานนะ ปิโย เป็นที่รัก กิตติสัทโธ มีชื่อเสียงขจรไกล วิสารโท แกล้วกล้า คนมักให้สิแกล้วกล้าโยม บ่ย้านหยัง องอาจอาจหาญ คนมักปัน นั่งเป็นเทิงสง่างาม บ่ลี้อยู่ใด คันคนบ่มักให้เด้ ย้านแต่หมู่เห็น ย้านแต่หมู่ขอ ลี้อยู่ จังซี้นะ บ่อยากไปให้หมู่เห็น ย้านหมู่ขอ จังซี้นะ วิสารโท แกล้วกล้าในที่ประชุม อาจหาญ วิสารโท อสัมมุฬโห ไม่หลงตาย ญาติโยม ไม่หลงตายเป็นจั่งใด คือนึกถึงบุญ เฮาสิเห็นโบราณครูบาอาจารย์เพิ่นว่า โอ้ย ข้อยไปเห็นมาแล้ว อยู่สวรรค์ลาวอะ อันที่ข้อยทานไปนั่น ทานพาข้าวเต็มหอมลาวอะ อยู่ในสวรรค์น่ะ หอม เคยไปบ่ เพิ่นว่า เอา เพิ่นเว้าให้ฟัง หอม พาข้าวที่เฮาถวายทานไปน่ะ หอมอายทั่วๆ อยู่ ติบข้าวอายทั่วๆ อยู่ลาวอะ หอม พาข้าวน่ะหอม อาหารเทวดา อสัมมุฬโห บ่หลงตาย เวลาเฮาสิตาย เฮาก็เห็นบุญเฮาถวายผ้าไตร ยอสาธุ เห็นผ้าไตรที่เฮาถวายนี่นะ บ่หลง เพิ่นว่า นึกถึงบุญ นึกถึงกุศล อันสุดท้าย สุคติปรายโณ เนี่ย สุคติปรายโณ คนที่มักให้ทาน สิมีสุคติเป็นที่ไป พระพุทธเจ้าว่า มันสิไปได้ในไหนสุคติ พระพุทธองค์ตรัสไว้ว่า จิตเต อสังกิลิฏเฐ สุคติปาฏิกังขา โยม เมื่อจิตไม่เศร้าหมอง สุคติเป็นอันหวังได้ ต่างกันอยู่เด้ เวลาเฮาสิไปทำร้ายคนอื่น ไปลักของเขา ไปปล้นของเขา ไปแย่งชิงของเขา จิตมันสิเศร้าหมองโยม แต่เวลาเฮาให้ทาน ยอมือสาธุ มันสิยิ้ม บ่ได้ ยิ้มมาแต่เฮือน ผู้ที่หิ้วติบข้าวมาก็สาธุ ครูบาฉันให้จักหน่อยนี่เด้อ สาธุ ยิ้มมาแต่เฮือน หัวใจเฮามันสดชื่น ปลอดโปร่ง จิตเต อสังกิลิฏเฐ จิตมันบ่เศร้าหมองโยม เห็นบุญเห็นกุศล สาธุ นะโมตัสสะ นะโมพุทธายะ อยู่ในใจเฮาอยู่ ใจมันปลอดโปร่ง สุคติเป็นอันหวัง พุทธเจ้าว่า ตรงกันข้าม ถ้าจิตเศร้าหมอง ทุคติเป็นอันหวัง ถ้าเฮาเฮ็ดบุญเด้ ใจมันสิปลอดโปร่งโยม เอา หนึ่ง เป็นที่รัก สอง มีชื่อเสียง สาม แกล้วกล้าในที่ประชุม สี่ ไม่หลงตาย ห้า สุคติเป็นอันหวัง นะ ห้าประการนี้เป็นอานิสงส์ของการให้ทานเด้อคุณโยม บุญกุศลที่เราได้สร้างมาตั้งแต่ต้น ตั้งแต่เตรียมองค์กฐินมาจนฮอดมื้อนี้ แล้วก็มานั่ง ไหว้พระสมาทานศีล ฟังเทศน์ฟังธรรม บุญกุศลใดที่เราได้กระเตรียมไว้แล้ว หรือว่าบุญกุศลใดที่เรามานั่งตั้งจิตตั้งใจฟังเทศน์ฟังธรรม บุญกุศลอันใดที่อาตมาภาพได้แสดงธรรมมาจนถึงเวลาขณะนี้ จงมารวมกันเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยตามส่งให้คุณโยมทั้งหลายเป็นผู้เพียบพร้อมไปด้วยบุญด้วยกุศล เกิดชาติหน้าขอให้เป็นผู้มีสติปัญญาเฉียบแหลมฉลาดในบุญในกุศล เข้าสู่พระนิพพานทุกผู้ทุกคน ถ้ายังไม่ถึงพระนิพพาน ก็ขอให้พ่อพระศรีอารย์ได้ฟังธรรมต่อหน้าพระองค์ ได้เข้าสู่นิพพานกันทุกคนทุกท่านก็ข้าเทอญ สาธุ